ดาเนาะ มา มา พี่น้องนี่ หนึ่งแต้ง มายิงนกขนโดกเนาะพี่น้อง นี่ ภาษาเฮาเอิ้นนกกระจอก นี่ นกตัวเคยยิงเมื่อกี้เนาะพี่น้อง ห้าโต เอา กราบทักทายสบายดีเบิดหมู่สู่ผู้สู่คนเนาะ ยินดีต้อนรับสู่ช่องบ่าวน็อตเดินป่า สำหรับมื้อนี้บ่าวน็อตก็ได้เข้าป่าคือเก่า ไปยามแห้วเนาะพี่น้อง แห้วที่ข้อย ซุมพวกข้อยขึ้นไปเฮ็ดช่วงนั้นเนาะพี่น้อง มื้อนี้ก็เลยฮอดมื้อพวกข้อยสี่คนอีกขึ้นไปยามเนาะ ครับ มื้อนั้นก็แม่นบ่าวซี บ่าวดวง บ่าวยูขึ้นไปยาม สี่คนคือกันเนาะ สำหรับมื้อนี้ก็พวกข้อยสี่คนคือกัน ข้อยเองก็บ่าวปอก บ่าวปีกเนาะ ว่าเป็นจั่งใดบรรยากาศตอนเช้ามื้อนี้ก็สามารถรับชมรับเบิ่งคลิปนี้แบบยาวๆเลยพี่น้อง ไปเบิ่งกันเลย บรรยากาศยามเช้าเนาะพี่น้อง ค่อนข้างมืดครึ้ม เพราะว่าน้ำหมอกมันลงหลาย ยามฝนเนาะพี่น้องเอ้ย เอาไปทำอิดก็แม่นแคมห้วยตัวนี้แหละ เอาย่างขึ้นไปจนฮอดภูเลยพี่น้องเอ้ย ส่วนบ่าวปีกก็ไปก่อนเนาะ ว่าเราจับปืน ป่าในนี่นี่ จากหมู่บ้านข้อยนี่ก็ไกลพอสมควร บ่มีไผเคยเข้ามาเนาะ ป่าข้อยขึ้นมาเฮ็ดแห้ว ว่าป่าที่อันตรายนะพี่น้อง ฝนตกเลยนะพี่น้อง เราก็ไปจนสุดจังนะ ได้ยินแต่เสียงฝนนะพี่น้อง ตอนนี้เรากำลังพักผ่อนคราวเดียวนะพี่น้อง ว่ามันเมื่อย เฮ้ย เป็นตา มาตา คือ ปืนนำข้อยหนึ่ง ตอนนี้เราก็ได้ออกเดินทางต่อแล้วพี่น้อง ก็ย่านเฮาค่ำจักหน่อยนี่ เพราะว่ามันไกล ว่าเฮาสิเจอกันไปฮอดแถวเลยพี่น้อง ฝนตกแฮงนะพี่น้องเอ้ย อันนี้นี่ก็ใส่ผ้ายางเสร็จเรียบร้อยแล้ว เพียงเฮาปกหลังซื่อๆ เพราะมันหนาวเนาะ ถ้าว่าเปียก ตอนนี้ยังอีกประมาณ 30 นาทีฮอดแถวแล้วพี่น้อง แต่ว่าติดตามเบิ่งเนาะ มืดตึบเนาะพี่น้อง บ่เห็นฮอดต้นไม้เลยเนาะ น้ำหมอกมันลงหลาย ตอนนี้ก็ใกล้สิฮอดแถวแล้ว บ่อนตัวนี้นี่แถว ตัวนี้ขึ้นไป หลังทำอิดแถวก็แม่นวิดทางตัวนี้เนาะ มองหั้น บ่อนกกไม้ใหญ่ๆหั้น ตอนนี้พวกเฮาก็มาฮอดแถวแล้วพี่น้อง แต่ว่าเฮาจะไปยามเลยเนาะ นี่บ่าวปีก อย่าลืมฝากกดติดตามช่องบ่าวปีกนี่เด้อพี่น้อง บ่าวปอกก็มานำหลัง เฮาจะไปยามเบิ่งเลยนะพี่น้อง จะเบิ่งแฮวมันจะมีเบิ่งลุ่มกับเบิ่งเทิงเนาะ นี่ตอกนี่ เทิงหั่นคันแฮวนะพี่น้อง แฮวอยู่ลุ่มหั่น เลยไงปะ ลมพัดแฮงเนาะพี่น้อง หั่นมีแต่แฮวเบิดเนาะ เทิง โอ้ย ยังบ่เห็นเนาะพี่น้องเอ้ย ลุ้นต่อ ลุ้นต่อพี่น้อง หากะมายามนี่สองเทื่อแล้ว บ่มีหยังถืกเนาะพี่น้องเอ้ย ถ้าขึ้นมายามอีกสี่ห้าเทื่อบ่มีกะท้อแล้ว โอ้ย พี่น้องเอ้ย จักว่ามันหรือบ่ก็ยังบ่ฮู้นะ เพราะว่ายามยังบ่ทันสุด ตอนนี้พวกเฮากำลังมาฮอดห้วยนะพี่น้อง แฮวของพวกเฮาก็ยังบ่ทันสุดเนาะพี่น้องเอ้ย เฮาจะไปยามต่ออีกจักหน่อย พักก่อนจะอีกจักคราวหนึ่ง เฮาจะไปยามต่อเลยเนาะ พุ้นน่ะ ฝนตกพี่น้องเอ้ย เอาผ้ายางกางบ่อน เฮาจะดังไฟนะพี่น้อง เฮาจะเฮ็ดกินเฮ็ดอยากอยู่นี่แหละ ตัวเดียวก็สุดแล้ว จี่นกกินตัวเดียวนะ ปล่อยสี่คนนะพี่น้องเอ้ย เฮาบ่ได้หยังเลยเนาะ ข้างนอกก็ฝนตกหั่น ถ้าบ่เอาผ้ายางนี่ มุงนี่แฮงแล้วแล้วพี่น้องเอ้ย นี่ก็คือข้าวเนาะ ส่วนอยู่นี่ก็คือแจ่ว บ่มีหยังเนาะ ตำแจ่วมา ที่กินนกตัวเดียวนะครับ มีอันหมากแตงอีก บ่าวปิ๊กเอามาเนาะ น้ำมันเนาะกูจาม สามหน่วย โอเค แล้วมีแจ่วอีก มีซี้น ซี้นอีหยังนี่ โอ้ ซี้นอีหยัง คือสิแม่นซี้นไก่ ซี้นไก่ โอ้ ซี้นไก่ ทุกคนเขาตากแห้งไว้เนาะ เขาเอามา เขากิน เขาป่านะพี่น้อง ซี้นมีเนาะ มีแต่แจ่วเบิดทุกคนเอาไปดิ โอ้เนาะ แต่ว่าเฮาจะเกียมกินข้าวกินน้ำแล้วพี่น้องเอ้ย นี่ปืนอา กาเนาะพี่น้อง ก็มี นี่ ป้าบ้านก็หิวแฮงแล้วพี่น้องเอ้ย โอ้ย แจ่ว ซี้นนก ซี้นไก่เนาะ โอ้ ปิ้งไว้พี่น้องเอ้ย กินแบบนี้เลย ทั้งอยู่ในจากอะไรประมาณ มา มา พี่น้องนี่ มันแป้งเนาะ จ้ำกับแจ่วเลย จากน้ำฝนตกเทิงๆ นะพี่น้อง เทิงสวรรค์ มันแตงแซ่บอยู่นะพี่น้อง เรียบร้อย โอ้ ลายกับเรา จ้ำแจ่วหั่นแหละ ตอนนี้เฮาก็กินข้าวกินน้ำเสร็จเรียบร้อยแล้วพี่น้อง แต่ว่าเฮาจะเตรียมเดินทางต่อเนาะ เอาขึ้นไปยามจนสุดเลยพี่น้อง อีกประมาณ 30 ประมาณบ่ถึง 30 นาทีแหละ 20 ปลายนาทีนี่ก็สุดแล้ว พยายาม ไป ไปกันเลยพี่น้อง ไป เรียบร้อยแล้ว กินข้าวอิ่ม ไปก่อน สองคนมันไปนำหลัง เมื่อย ขึ้นคอยตัวนี้ นี่แหละบรรยากาศช่วงบ่มีฝนนะ แถวบ่ค่อยเบิ่งพุ้นเนาะพี่น้อง ไกลเติบเลย នេះ នេះឌុករី នេះប្លូក ក៏เราไปตกไปเลย นำบ่ ยิงนกกระโดกเนาะพี่น้อง ได้ยิงนกอีกตัวหนึ่งนะพี่น้อง ฝีมือข้อยเองนะ นกอิหยังกะบ่ฮู้เนาะ นี่พี่น้อง จักนกอิหยังกะบ่ฮู้นะ เย็ด ข้าวบ่ได้เอา นี่ ให้งามอีกนกอันนี้ ปากแดงๆ พี่น้อง มาแล้ว นกแดง นกกระดาบ ภาษาเฮาเอิ้นนกกระดาบ โอ้ บ่าวนกจับอีกแล้ว สามโต สี่โตแล้วพี่น้อง บ่เสียลูกเนาะพี่น้องเอ้ย ตอนนี้เฮาก็มาฮอดทางแล้วพี่น้อง นี่ เฮาจะเก็บเมือเลย นี่ นกตัวข้อยยิงเมื่อกี้เนาะพี่น้อง ห้าโต เอา สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์ กดแชร์ และกดติดตามคลิปต่อๆ ไปเด้อพี่น้อง เจอคลิปหน้าอีก